بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހި ބަހުގެ އެކަޑަމީގެ ޢިއްޒަތްތެރި ރައީސް އޮނަރަބަލް އަޝްރަފް ޢަލީ، ފަންނާ ތަރިކަޔާ ސަޤާފަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޔުމްނާ މައުމޫން، ދައުލަތަށް ގިނަދުވަހު ޚިދްމަތްކުރެއްވި ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތްތެރި ވެރިޔާ އޮނަރަބަލް ޢަބްދުއްރަޝީދު ޙުސޭން، އަދި ހަމަ އެހެންމެ ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތްތެރި ވެރިޔާ އަޅުގަނޑުގެ އުސްތާޒް އޮނަރަބަލް ޢަބްދުﷲ ޞާދިޤް، މި އުފާވެރި ބައްދަލުވުމަށް ޙާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޅެންވެރިންނާ އަދަބިއްޔާތަށް ލޯބިކުރައްވާ ޢިއްޒަތްތެރިންނާ، މި ބައްދަލުވުން އޮންލައިނުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ޝާޢިރުންނާ ދިވެހިބަހަށް ލޯބިކުރައްވާ އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިފަދަ ބައްދަލުވުމަކަށް އަޅުގަނޑު ކަހަލަ މީހަކަށް ދަޢުވަތު ދެއްވީތީ، ދިވެހިބަހުގެ އެކަޑަމީގެ ޢިއްޒަތްތެރި ރައީސަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ އަޅުގަނޑާ އަޅުގަނޑުގެ ޢާއިލާ ނިސްބަތްކުރައްވާ ވިދާޅުވި ހެޔޮ ބަސްފުޅުތަކަށްޓަކާ ހަމަ އެމޭރުމުން ޝުކުރު ދަންނަވަން. އެ އިޝާރާތްކޮށްލެއްވި ގޮތަށް އެކަން އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑުގެ ކާބަފައިންނާ ބަލާއިރު، އަޅުގަނޑަކީ މި ދާއިރާގަ ފެންފިހިލާން އުޅޭ ކުޑަ ކުއްޖެއް. މިހިން ދެބަހެއް ބުނެވޭތޯ ޕޯޑިއަމެއް ކާރީގަ ހުއްޓި އެއްޗެއް ބުނެލުން ފިޔަވާ ކުރެވޭ މާބޮޑު ކަމެއް މި ދާއިރާގަ އަޅުގަނޑަކަށް ކުރެވިފައެއް ނެތްމެ. މި އުފާވެރި ޅެންވެރިންގެ ދުވަހުގެ މުނާސަބަތުގަ ދިވެހި ޅެންވެރިއެއް ކަމުގަ ވާ ދިވެހިރާއްޖޭގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހަށް ޅެންވެރިކަމުގެ ބަގީޗާއިން މާ ބިނދެ ވެދުން ކުރުމަކީ އަޅުގަނޑަށް ލިބޭ ޚާއްޞަ އުފަލެއް. އެމަނިކުފާނުގެ ޅެންތައް އަޅުގަނޑަށް ފެނިފާވޭ، އިވިފާވޭ، ލިޔުއްވާފާވާ ބައެއް ލިޔުއްވުންތައް ދުށުމުގެ ފުރުޞަތު ލިބިފާވޭ. އެމަނިކުފާނަކީ އެމަނިކުފާނުގެ ޅެންތައް އަދި މިހާތަނަށް މާ ބޮޑަށް ޝާއިޢުކުރައްވާފާވާ ބޭފުޅެއް ކަމުގަ ނުވިޔަސް، ވަރަށް ޢިބްރަތްތެރި މޮޅު ޅެންތައް ލިޔުއްވަމުން ގެންދަވާ ބޭފުޅެއް. އަދި ހަމަ އެހެންމެ ރާއްޖޭގެ އެންމެހާ ޅެންވެރިންނަށް، ޝާޢިރުންނަށް، ޝާޢިރާންނަށް އަޅުގަނޑު މާމެލާމެލި ބިނދެ އަރިސްކޮށް މި އުފާވެރި ދުވަހުގެ ވެދުން ކުރަން. މިއަދުގެ މި ޅެންވެރިންގެ ދުވަސް، ދިވެހި ޤައުމީ ޅެންވެރިންގެ ދުވަސް ބިނާވެފަ މިވަނީ، ކުރިން ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުން ވިދާޅުވި ގޮތަށް، ދިވެހިރާއްޖޭގަ އުފެދުނު ވަރަށް މަޝްހޫރު ޅެންވެރި ކަމުގަ ވާ ޝާޢިރު ޝަބާބް އަލްއުސްތާޛް އޮނަރަބަލް އިބްރާހިމް ޝިހާބަށް. އެމަނިކުފާނުގެ ޒިކްރާ މިރޭ އާކޮށް، އެމަނިކުފާނާ އަދިވެސް ދިވެހި ޅެންވެރިކަމުގެ ގުލްޒާރުގަ ފަރިވެ ފޮޅުނު އެންމެހާ މާމެލާމެއްޔާ އަދި އަރާ އޮއްސުނު އެކި އެކި ތަރިތަކުގެ މަތިން ހަނދާންކޮށް، އެބޭބޭފުޅުންނަށް ﷲ ގެ މަތިވެރި ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އާދެ، ޅެންވެރިކަން މިހާ ބޮޑު ކަމަކަށް ވެގެން މި އުޅެން ޖެހެނީ ކީއްވެގެންތޯ؟ ވަކި އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖެއަކު ނޫން. ދުނިޔޭގެ ހަމަ ކޮންމެ ޤައުމެއްގަވެސް، ކޮންމެ ޙަޟާރަތެއްގަވެސް، ކޮންމެ މުޖްތަމަޢެއްގަވެސް ޅެންވެރިކަމަށް ޚާއްޞަ މަޤާމެއް ދެވިފާވޭ. އެހެން އެކަން ވެފާ މި ވަނީ އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ޅެމަކީ އިންސާނެއްގެ ޚިޔާލާ ފިކުރާ އެންމެ ފުން އިޙްސާސްތައް އަދަބީ މުޢާމަލާތެއް ގޮތުގަ ކުރަހާލަދޭ ތަޞްވީރެއް ކަމުގަ ހަދާދެވޭތީ. އިޖްތިމާޢީ ޢިލްމުގެ ތެރޭގަ ހިމެނޭ ޅެންވެރިކަން މި ފަންނަކީ އަދަބީ ޢިލްމުގެ އެންމެ ވަރުގަދަ އެއް ތަނބު ކަމުގަ ވާތީ. އަދި ހަމަ އެއާއެކު މުޖްތަމަޢުގެ އިންތަކާ މިންތައް، ތާރީޚީ އާދަކާދަ އެންމެ އަސަރާއެކު ދޭހަކޮށްލަދޭ އެއް ވަސީލަތް ކަމުގަ ޅެންވެރިކަން ވާތީ. ހިތުގެ އެންމެ ހިމަ ނާރާ ކުޅެލަދޭ ވަސީލަތެއް ކަމުގަ ވާތީ. ދުނިޔޭގެ ޙަޟާރަތްތަކަށް ބަލާލާފިނަމަ، ޤައުމުތަކުގެ ބޮޑެތި އިންޤިލާބުތައް ޅެންވެރިކަން މެދުވެރިކޮށް ގެނެސް އެބަހުރި. އަދި މިދެންނެވީ ހަމައެކަނި ސިޔާސީ އިންޤިލާބުތަކުގެ ވާހަކައެއް ނޫން. އިންސާނާގެ ފިކުރާ ވިސްނުމަށް ބަދަލު ގެންނަ ވަރުގެ ކަންތައްތައް ޅެންވެރިކަމުގެ ވަސީލަތެއް ގޮތުގަ ޅެންވެރިކަން ބޭނުންކޮށްގެން ކޮށްފަ އެބަހުރި. އެހެން ކަމުން އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ޅެންވެރިކަން މިހާ މުހިއްމު ކަމެއް ގޮތުގަ ދިވެހި ދައުލަތުން ކުރައްވަމުން ގެންދަވަނީ. މި މަސައްކަތް ކުރުމުގަ، ކުރިއަށް ގެންދެވުމުގަ، ދިވެހި ބަހުގެ އެކަޑަމީ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތައް އަޅުގަނޑުމެން ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. އަޅުގަނޑު މިހާރު މި އުޅެނީ 2020. އަކުރުތައް އަތުރާލެވޭއިރު ރީތިކަމުގަ ވިޔަސް، ދުނިޔޭގެ ތާރީޚުގަ ދިމާވި އެންމެ ހިތްދަތި އެއް އަހަރު ކަމުގަ ބަލާގަނެގެން، އެކަން ތަޖުރިބާ ކުރަމުން ގެންދަން ޖެހުނު މީހުން އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް. އެ ހިތްދަތިކަމުގެ ތެރޭގަ ވެސް މި އިންނެވި ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސްގެ ދުރު ވިސްނުންފުޅާ ހިތްވަރާއެކު، އެ ބަންދުގެ ތެރޭގަ، މުޅި ފުރަ ބަންދުގެ ތެރޭގަ ދިވެހިރާއްޖެ އެއް ހިނދުވެސް ޅެންވެރިކަން ކުރިއެރުވުމަށް އެމަނިކުފާނު ވަރަށް މުހިއްމު މަސައްކަތްޕުޅެއް ކުރެއްވި. ފުރަ ބަންދުގަ ތިބެން ޖެހޭނީ އިންސާނީ ނަފްސު ކަމުގަ ޞިއްޙީ އިދާރާތަކުން ވިދާޅުވީމަ، އަޝްރަފް ވިދާޅުވި މައްސަލައެއް ނެތޭ. ސިކުނޑިތައް އޮންލައިންކޮށް، ޅެންވެރިކަމުގެ ބަގީޗާ ތިމަން މަނިކުފާނު ނެރެދެއްވާނަމޭ. 500 އެތައް ކުދިންނަކާ މީހުންނަށް އޮންލައިންކޮށް ޅެންވެރިކަމާ ބެހޭ ކޯސް ހިންގަވާ، އެ ފުރަ ބަންދުގެ ވަގުތުގަ ވެސް ގޭގޭގަ ބަންދުވެފަ ތިބެން ޖެހުނު މީހުންނާ ތުއްތު ކުދިންގެ ސިކުނޑިތައް ހުޅުވާލަދެއްވި. އެއީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއަދު އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖޭގަ ވެސް ޅެންވެރިކަމުގެ ބަގީޗާ ފަރިވެ ފޮޅެމުން ދާކަމުގެ ހަގީގީ މިސާލެއް. އާދެ، މިރޭ އަޅުގަނޑުމެންގެ މި ބައްދަލުވުން ތަޚްޞީޞް ކުރެވިފަ ވަނީ، ޅެންވެރިކަމުގެ ބަގީޗާގަ ފޮޅުނު އެންމެ ވަސްމީރު، އެންމެ ރީތި އެއް މާކަމުގަވާ ނަރުގިސް މަލުގެ މައްޗަށް. އައްނަބީލާ ފާޠިމަތު ސަޢީދުގެ ހަނދާން އާކޮށް، އެ ކަމަނާގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ލެއްވުން އެދި އަޅުގަނޑު ދުޢާ ކުރަން. އަޅުގަނޑުމެން މިއަދު މި ތަޙައްމަލް ކުރަމުންދާ ހިތްދަތިކަމަށް، އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ މިވާ ގޮންޖެހުންތަކާ ކުރިމަތިލުމުގަ އައްނަބީލާ ފާޠިމަތު ސަޢީދު އެ ދެއްވާފައިވާ ހިތްވަރާ ޖޯޝުން ފުރިގެންވާ އަތުރާލައްވާފައިވާ ބަސްތައް ތަކުރާރުކޮށް މިރޭގެ މި ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނަށް އިވެމުން ގޮއްސި. އޭ ދިވެހި ޤައުމާއޭ، އެކަމަނާ މީގެ އެތައް އަހަރުތަކެއް ކުރިން ލިޔުއްވާ، އެކަމަނާގެ ހިތްޕުޅުގަ އޭރު ހުރި ޝުޢޫރުތައް ބަންޑުންކޮށްލައްވާފަ ވަނީ. އަޅުގަނޑުގެ ވާހަކަ ފަށަމުން ވެސް ދެންނެވިން، ޅެންވެރިކަމަކީ ޤައުމު ބަދަލުކޮށްލުމަށް، އިންސާނީ ވިސްނުން ބަދަލުކޮށްލުމަށް، ކުރިއެރުވުމަށް ބޭނުންކުރެވިދާނެ ވަސީލަތެކޭ. އަޅުގަނޑުމެންނަށް އެކަން ފެނިގެން އެދަނީ، ފެންނަ މިއޮތީ ނަރުގިސް މާ ބަސްތައް އަތުރާލައްވާފަ އޮތްގޮތުން، މީގެ އެތައް އަހަރެއް ކުރިން. އެތައް ސަތޭކައެއް ދެންނެވުނީ އޮޅުމަކުން. އެކަމަނާ އެހާ އުމުރުން ދޮށިފުޅެއް ނޫން. އޭ ދިވެހި ޤައުމާއޭ، މިއަދު އަޅުގަނޑަށް މި ދަޢުވަތު ލިބުމާއެކު، މިއަދުގެ ބޮޑުބައި އަޅުގަނޑު މި ހޭދަކުރީ ފާޠިމަތު ސަޢީދުގެ ޅެންތައް މި ފޮތް ބަލާލުމުގަ. އެހެން އަޅުގަނޑު ހިތަށް އެރީ މިރޭގެ ޖަލްސާއަށް އަންނަމުން ވެސް މި ފޮތް ހިފައިގެން އަންނާނެ. ތިޔަބޭފުޅުންނާ އެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށް ފުރުޞަތެއް ލިބިއްޖިއްޔާ، މި ޅެމުގަ ހުރި ބައެއް ބައިތައް ތިޔަބޭފުޅުންނަށް ދަންނަވާލާ، އެ ފުރުޞަތުގެ ބޭނުން ކުރާނަމޭ. އަޅުގަނޑު ސިޓީއުރައަކަށް ލައިގެން މި ހިފައިގެން އައިމަ ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެދާނެ މާބޮޑު ތަޤްރީރެއް ލިޔެގެން އައްޔޭ. ނަސީބަކުން އެހެނަކުން ނޫން. ހަމައެކަނި ފޮތް ގެނައުމުގެ ބޭނުމުގަ ސިޓީއުރަ ގެނައީ. އާދެ، އޭ ދިވެހި ޤައުމާއޭ، ހިތްޕުޅަށް ގެންނަވާ އަޅުގަނޑުމެން މިހާރު މިތިބަ ޙާލަތު. ފުރަ ބަންދުގަ އެތައް ދުވަހެއް ހޭދަކޮށްފި. ދިވެހިރާއްޖެއަކީ މިޑްލް އިންކަމް ޤައުމެއްގެ ގޮތުގަ އޮވެފަ، އެއްވެސް އާމްދަނީއެއް ނުލިބޭ ޤައުމެއްގެ ގޮތުގަ ރާއްޖެ މިދިޔަ އަހަރުގެ ތެރޭގަ ބަދަލުވެގެން ދިޔަ. ރާއްޖޭގެ ވަސީލަތްތައް މަދު، ރާއްޖޭގަ ކުރެވެން ހުރި މަސައްކަތްތައް މަދު. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ މިއަދުގެ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އިރުޝާދުގެ މަތިން ރާއްޖޭ ކަންތައްތައް އަތުރާލެއްވި މި ޅެމުގަ މިވާ ގޮތަށް ކެތްތެރިކަމާއެކީގަ ކަންކަން ކުރެވޭނެ މަގު ހޯއްދަވާގެން ދިވެހިރާއްޖެއަށް މަގު ފަހިވާނެ ގޮތަށް އޭ ދިވެހި ޤައުމާއޭ ވިދާޅުވަމުން. ތެދުވާށޭ އަލުން އާ ދިރުމެއް ދޭނެ ގޮތެއްގަ، ހެނދުނެއްގެ އުފާ ހަރަކާތާ އެކު ދުވުމެއްގަ، މެދުވެރި ކުރުވާހާ އުނދަގޫތައް ދުށުމެއްގަ، ވެދެވޭނެ އެހީތައް ގިނަ ގުނައޭ ގޮވުމެއްގަ. އައްނަބީލާ ފާތިމަތު ސަޢީދު ވިދާޅުވަމުން ގެންދެވި. ދުނިޔޭގެ އެހެން ޤައުމުތަކާ އެކުވެރި ވާށޭ، އުނިކަން ހުއްޓަސް އަސްލު ހަގީގަތް ބުނެދޭށޭ، މުނިފޫހި ފިލާގެ ތަޢުލީމުން ގެނުވާށޭ، ކުނި ޖެހުނަ ނުދޭށޭ، ތަހުޒީބީ ޢަމަލެއްގަ ތެދުވާށޭ. އަލުން އާ ދިރުމެއް ދޭނެ ގޮތެއްގަ. މިއަދުން ފެށިގެން ކެތްތެރިކަމުގަ ތިބެވޭތޯ، ޔަހޫދީ މަކަރުތައް ނުހަދާ ކުރިއެރުވޭތޯ، ދިޔަތަން ފަހަތަށް ޢިބްރަތަކަށްވެސް ބެލެވޭތޯ، ނިޔަތެއްގަ ގަނެގެން ފައްޓުވަމާހޭ ތިބި ގޮތުގަ ތެދުވާށޭ، ޢަމަލުން އާ ދިރުމެއް ދެވޭނެ ގޮތެއްގަ. އެކަމަނާ ވިދާޅުވަނީ ހިތްވަރު ހުރެގެން އުފަލުން އުއްމީދު ކުރާނީ، ހިތްހަމަޖެހިގެން ހިނިތުން ވާތަން ދެކެލާނީ، ހިތްހެޔޮ އަޚުނާ އުޚްތުން ތިބިގެން އެނގިލާނީ، ޒިންދާބާދޭ ގޮވުމުގެ ތައްޔާރުތަކެއްގަ ތެދުވާށޭ އަލުން އާ ދިރުމެއް ދޭނެ ގޮތެއްގަ. އައްނަބީލާ ފާތިމަތު ސަޢީދު މީގެ އެތައް އަހަރެއްގެ ކުރިން ވިދާޅުވި ވިދާޅުވުން އަޅުގަނޑު މިއަދު މި ތަކުރާރު ކުރަނީ، އޭ ލޮބުވެތި ޤައުމާއޭ މި އަޑުތައް ނުއިވޭހޭ، އޭ ޤައުމުގެ ރޫޙާއި ދިރުން އަދި ނުލިބޭހޭ، އޭ ދައުރުގެ ޒާތާއި އަސަރުވެސް ނުކުރޭހޭ، އޭ ފާޅުކުރާށޭ ބަހަނާއެއް ނެތި ހިތުގަ ތެދުވާށޭ އަލުން އާ ދިރުމެއް ލިބޭނެ ގޮތެއްގަ. ހިތްޕުޅަށް ގެންނަވާ، އަޅުގަނޑުމެން މިއަދު މިތިބަ ހާލަތުން އަޅުގަނޑުމެން އެހެން ހާލަތަކަށް ބަދަލު ކުރެވޭނީ މި ޅެމުގަ މިވާ ގޮތަށް އަޅުގަނޑުމެން އާ ދިރުމެއްގަ ތެދުވަން ކެރިގެން އެ މަގު އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ ގެންދަވަނީ ދައްކަވަމުން. އަޅުގަނޑުމެން އައްނަބީލާ ފާތިމަތު ސަޢީދުގެ ޒިކްރާ މިރޭ މި އާކުރަނީ. މި އަޅުގަނޑުމެން 2020 ވަނަ އަހަރު ތަޖުރިބާ ކުރަން ޖެހުނު ހިތްދަތިކަމާ ބުރަތަކާ ގޮންޖެހުންތަކުން އަޅުގަނޑުމެން އަރާގަނެވޭނެ ހިތްވަރު މި ދިވެހި ޤައުމުގަ އޮތްކަން ސާބިތުކޮށްދެމުން. އަޅުގަނޑު ތިޔަ އެންމެ ބޭފުޅުންނަށް ހެޔޮގޮތް މިންވަރު ކުރެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ވަރަށްވެސް ބާއްޖަވެރި ރެއެއް އެންމެ ބޭފުޅުން އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.